SOR 캠핑문 티타늄 코팅 커피 드리퍼는 캠핑과 아웃도어 활동에 최적화된 제품입니다. 가볍고 내구성이 뛰어난 티타늄 코팅으로 제작되어 부식 걱정 없이 오랫동안 사용할 수 있습니다. 독특한 디자인은 커피 추출을 최적화해 풍부한 맛을 느낄 수 있게 해줍니다. 간편한 세척과 휴대성 덕분에 언제 어디서나 신선한 커피를 즐길 수 있습니다. 캠핑의 즐거움을 더해줄 이 드리퍼를 추천합니다. 지금 설명해드린 상품이 마음에 드시나요? 지금 바로 더보기를 클릭하시고 상품 링크를 확인해주세요. 감사합니다.